วัสดีครับผม เอฟซี มื้อนี้ผมมาติดตามแนวทางจากพระอาจารย์วัดโนนฝาง วัดป่าโนนฝาง จะเบิ่งว่างวดนี้มันสิไปจั่งใดมาจั่งใดแหน่ เพิ่นสิมีคำบรรยายให้จั่งใดแหน่ แนวฝากแนวต้อน ก็พอดีก็ได้มาแวะเอาหว่านเอายานำเพิ่นนำฝากไปให้ ส่งไปให้เอฟซีทางโคราช บรรยากาศฝนตกล่ะ ฝนลง บรรยากาศดีดี เอฟซี ยาแก้โรคสะเก็ดเงิน ตัวนี้ ที่เพิ่น อันนี้มาให้มานี่ สิได้ส่งไปให้ทางเอฟซีทางโคราช ครับ ทางโคราช ผมก็บ่ฮู้หม่องเพิ่นอยู่เนาะ มื้อนั้นเนาะ แม่นบ่ล่ะ ในเรายาเป็นจั่งใดบัดนี้ ยาสามหม้อต้มแล้วก็นอนแช่เลย สามหม้อก็ อันนี้สามหม้อเลยทีนี้ สามหม้อ อันนี้หม้อหนึ่ง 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 โอ้ ต้ม ต้ม วิต แช่เลย เอาไว้กินนำบ่นี่ บ่ เขากินน้ำบ่ บ่ บ่กินติ มีแต่อาบอย่างเดียวแม่นบ่ ต้มอาบอย่างเดียว ก่อนนั้นกินอยู่ กินแต่ละหม้อนี่ กินแก้วหนึ่งอยู่ เออ เออ เพราะว่ามันสิเสียแล้ว เพราะว่ามันต้มยาใหม่ เออ กินได้คือกัน เขาก็กินอยู่ แต่ว่านี่เฮา มันน่ะขม บ่ เฮาเอาเทลงมันแช่ มันสิเอามาต้มอีก มันสิจืด มันก็ ครับ กินตั้งแต่หม้อแรก หม้อสองก็กิน หม้อสอง มันบ่ทันอาบเด้ เออ เพราะว่ามันบ่ทันได้อาบออกจากร่างกาย ต้องกินขับออกมา ขับออก มีกิน มื้อนี้ยาสมุนไพรอาบ อาบ บัดนี้ยากินเด้ตัวไหนวะนี่ คือกินตัวเดียวนี่ ยากินก็มีพุ่น มันเป็นแค่ขวดละ 1,500 พอ โอ้ อันนี้อาบอย่างเดียวเลย นอนแช่เลย กะละมังใหญ่เลย โอ้ แต่ละหม้อ หลานเราก็เป็นเด้ เราเก็บยาเนี่ยนี่ เออ เขาหมด แต่ละหม้อนี่ต้มจนจืดแม่นบ่ เออ หม้อหนึ่งก็ต้มสัก 10 นี่มันก็สิจืด บ่จืดเนี่ย เขาก็ต้มอาบแช่เลยนะ ครับ นั่นล่ะ เทื่อหลังก็เอามาต้มได้อีกแม่นบ่ มันบ่จืดก็สิต้มได้ เออ ถ้ามันจืดแล้วก็เปลี่ยนอันตัวใหม่ ครับ นอนแช่เลย นอนแช่เลย มันก็บ่แพงดอก ตั้งแต่ว่ามันนั่นค่าส่งค่าหยังเนาะ มันลำบากทางไกล มาเอา ทางกรุงเทพฯ เพิ่นก็ส่งไปให้คือกัน ชลบุรีพุ่น ครับ อ๋อ อันนี้ หลานเรานี่แหละผู้เก็บยาให้ ครับ มันก็เป็นคือกัน มันเป็นยาสมุนไพร เอฟซี สามหม้อ มันก็เซาไว้ ครับ หลานเรานี่แหละ ผ่านการปลุกเสกมาแล้วเรียบร้อย พวกหนึ่งมันสะเก็ดเปื่อยกับสะเก็ดบ่เปื่อยพอ เออ พวกสะเก็ดเปื่อยนี่มันกินยอดเหล็กพอ นี่ล้วนนี่มันเด้ ครับ ไอ้พวกสะเก็ดบ่เปื่อยนี่นั่งลงมันขาวเต็มสาดแก้ผ้าพุ่นล่ะ เก็ดเงิน เพิ่นถ้าว่ามารักษาเองนี่ก็ยังมาได้เนาะ ถ้ามาอยู่ใกล้ให้มาเอาเอง ถ้าว่าอยู่ไกลก็คงจะรอกัน ถ้าอยู่ใกล้ๆ นี่ ถ้าพอมาได้ก็ได้โทรมาก็เพิ่นสั่งให้เพิ่นเฮ็ดมาให้ บ่แม่นหยังดอก คือผมก็ยากแล่นไปแล่นมาเนาะ แม่นบ่ล่ะ เออ แม่น มันก็หลายรอบ ก็หลายทางหลายแนวเพื่อสิได้มาเอาจังซี่ แล้วก็ส่งไปให้ก็จังซี่ก็ เขาก็สิเชื่อบ่ว่ามันเป็นอีหยังเป็นหยัง บ่สิว่าเก็บไปส่งไปกันบ่ แม่นบ่ล่ะ สมุนไพรเขาก็กินอันนี้ล่ะ มันเป็นสมุนไพรเนี่ย ครับ มันบ่เป็นยา มันบ่แม่นว่าของหาง่ายเด้นี่ แต่ละอย่างแต่ละแนวนี่ ก็คือว่าความดีก็ขึ้นอยู่กับที่ผู้เชื่อถือเนาะ แม่นบ่ มันเซาแล้วพุ้นแหล้ว ถ้าเบิ่งเอา เขาก็เซามาหลายคนอยู่เนี่ย แต่เนี่ยหลานเราเนี่ยเป็นเนี่ย ก็มีเก็บยาเนาะ เพิ่นตาดี บอกเพิ่นมันก็เก็บให้ ตอนเป็นเฒ่านี่มันก็เก็บให้ เป็นเฒ่ามันเก็บเพิ่ง 2 อาทิตย์ที่ผ่านมานั่น ครับ เพราะว่าเราเป็นคนเก็บ ข้อยบ่ไปเก็บ ตาข้อยบ่ดี แต่ว่ายาอยู่ประเทศใดแต่พุ่น บาดเจ็บเท้าพุ่น มื้อหนึ่งยาไปต้องไปนำมาพุ่น มัน เออ ยาก็อยู่ไกล เออ มันบ่ได้อยู่นำหมู่ อยู่นำโคกนำป่านำดง เออ ก็บ่เกิดซ้ำ ก็อันนี้ก็บ่ได้ว่ากันดอก การไปหา การไปเก็บมาให้เนาะ แม่นบ่ล่ะ เมตตาไป ครับ เมตตาไปเนี่ย เดี๋ยวเนาะ อันนี้ก็ให้มาเอาโลด ถ้าสิมาเอาก็ เดี๋ยวมื้อนี้สิลงเบอร์โทรให้ โอ้ย เนาะ ก็มันก็หลายอย่าง ลงเบอร์โทรแล้วก็ให้แม่ลาวส่งให้ก็ได้นะ แม่นบ่ล่ะ ครับ แล้วส่งแล้วก็ส่งเงินมาให้ลาวส่งไป แม่นบ่ล่ะ เออ เพราะว่าลาวก็ส่งไปคือกันนั่นแหละ เพิ่นก็ส่งจนว่าเนาะ ก็เก็บก็มาให้อาจารย์ปลุกเสกแล้วเรียบร้อย เพิ่นก็ของจึงส่งกันเนาะ แม่นบ่ล่ะ มันก็หลายเรื่องหลายราว ก็สิฮู้สิอันนี้กันอยู่แล้ววะเนาะ แม่นบ่ ถ้า อันนี้ก็จักสิว่าจั่งใด๋ล่ะ ผมก็บ่เข้าใจนำคือกัน มา แม่ก็มาคือกัน ก็มานำกัน ลูกมานำ ให้ลูกไป โอ้ย ตัวเล็กไปแล้วครับผม อันนี้มากับลูกใหญ่ มันสิพาไป อันนี้เกี่ยวแก่กับเรื่องทหารผ่านศึกนำ ครับ ของผมมันใบผ่านศึกอันนี้ แต่ว่ามันมีหยังแหน่ เขาให้ไปชี้แจง ไปลงไป อันนี้รายละเอียดนะ เพราะว่าผมเป็นทหารผ่านศึกอยู่แล้วนะ ท่านคือเขาก็เอามีอาชีพมา ครับ เขาสิให้อีหยังอีหยังจังซี่ล่ะ ผมก็สิพวกของโฆษณานั่นล่ะ ของจำด้วย ของพวกทหารผ่านศึกนั่น ครับ แต่เขาอันนี้อีหยังอีหยัง เนาะ มีผ้าเสื้อผ้า ข้าวน้ำ ทุกอย่างเขาให้กันติดแถวพี่ลูก เงินให้ตอบแทนนี่ละ หลายอย่าง มันก็สิ ยามมัน เขาก็ต่อไว้ ต่อ มันขึ้นต่อไว้ แนวนั้นแนวนี้ให้มาแล้ววะ อันนี้มันอีหยังวะ โอ้ งวดที่ผ่านมาก็บ่ได้จักคนเลย งวดที่ผ่านมามันบ่เข้าแหม ครับ มันออกจังได๋มาเบิ้ล 77 772 ต่องวดเลย ออกนำกันเลย เออ เขาก็บ่ซื้อแล้ว เขาก็บอกกันอยู่ เขาบ่ซื้อคือเก่า เลข 77 เขาว่าให้ตัวเก่านะ มันเลขตัวเก่าเนาะ มันก็บ่มีผู้ใดอยากซื้อเนาะ บ่ได้ เลยก็ประมาณนั้น ไปวันที่ 1 เนี่ย วันที่ 16 ประมาณ ตกมาพอมันเห็นแล้ว มันเข้าฤดูฝนเต็มที่แล้วเด้ ไม่หมดเลย ครับ ก็สิได้เริ่มหว่านข้าวหว่านน้ำกันแล้วเด้อบัดนี้ ขายหว่านขายหยังไปตัวนี้ เข้าฤดูฝน เต็มที่แล้ว งวดนี้มีตัวไหนฝากเป็นแนวทางให้เอฟซีแหน่ครับ อันนี้ว่าขับรถถอยหลัง ครับ ขับรถถอยหลัง ขับรถถอยหลังเนาะ บัดนี้ คันนี้หลายอยู่แล้วนะ เออ มันก็เลยขับถอยหลังไป ถอยหลังมันเลย เออ รถไปนั่งนี่รถนี่ถอยหลังเลยนะ อันนี้เรื่อยอยู่รถคันเนี่ย แล้วก็ไปนั่งอยู่กับอ้าย นั่งอยู่สองคน บ่นี่พี่น้องบ่ พระ ครับ พระสององค์ แล้วเป็นพี่ชายใหญ่ นั่งคุยกับเรา พี่น้อง พี่น้องใหญ่ พี่น้องน้อย เออ แต่ว่าเลขงวดนี้ก็สิมาไปตรงๆ มาถึงตรงๆ เนื้อเปียกว่า ใช่ป่ะครับ เนื้อเปียกว่า เนื้อรถนะ บ่ ผมก็รู้เรื่องอยู่ตรงนี้ เพิ่นก็เก็บสดๆ เนาะ เพิ่นก็ว่า เพิ่นก็เก็บมาสดๆ เนาะ เออ เก็บสดๆ แต่แสดงว่าบ่ต้องกินเนาะนี่เนาะ มากิน หรือว่ากินได้ ถ้าต้ม กินแก้วแรกนะ โอ้ ต้ม ต้มออกมาแล้วก็ตักเอาไว้จักแก้วหนึ่ง เออ แต่ฉะนั้นล่ะเนาะ เรื่องรายละเอียดเอาไว้แต่กิน แล้วก็สิ่งที่เหลือก็อาบไปหมด มีแต่แช่ นอนแช่เลย นอนแช่ครับ ครับ เชื่อครับผม เออ นี่เป็น มันจะกระดูกเขาโรคนี่ มันจะใกล้ถึง ต้มใส่หม้อใหญ่ๆ โลดเนาะ ใส่ ต้มใส่ปี๊บพุ่นล่ะว่า ต้มใส่ปี๊บแล้วก็เทลงอันนี้ แล้วแต่ปูนนั่น ในกะละมังแช่ปูนนั่น นอนแช่ นอนแช่เลยบาดนี้ บัดนี้ถ้าผู้ใดเป็นใหญ่นี่ มันมีแฮงนอนอยู่ท่านั่นน่ะ คือแต่เป็นยังใหญ่ เห็นเป็นว่าใหญ่ก็นอนแช่คือกัน อันนี้เป็นใหญ่ เป็นว่าใหญ่ ครับ มันโรคเบาหวานเนี่ย โรคมือก็ได้ โอ้ย การรักษา รักษา การเจ็บ การไข้ การอันนี้ได้ป่วยของคนแต่ละคนมันก็บ่คือกัน การเลี้ยงมันก็ถึงเท้าได้ เออ เดี๋ยวงงเลย แต่นี่ล่ะว่าได้มาหว่านเอายาไปก็ไป สิไปส่งตลาดก็สิไปอันนี้ธุระนำ เพราะว่าถ้าสิโง่ไปโง่มามันก็เสียค่าน้ำมันการไปกลับก็บ่มีค่อยเนาะ ไม่เกิน 300 ไปกลับบ่ได้เลยคุมื้อนี้ 200 อะ ได้เลย เพราะว่า เกิน 300 นั่นนี่แหละ ไปกลับสองรอบบ่ได้เลยแล้ว ไปกลับได้แค่รอบเดียวเท่านั้น แต่ปัญหาของมันเกิดขึ้นแบบนี้ บัดนี้ก็พอดีก็มาได้แนวทงแนวทางไปนำอีก ให้พอได้เอฟซีเขาเบิ่งนำ มื้อนี้ก็ได้ฮู้เรื่องหว่านเรื่องยานำตอนๆ มื้อนี้พระอาจารย์ตีตัวไหนบัดนี้ เรื่องของฝันนี่ ตีแล้ว ทะเบียนรถเลย เอาทะเบียนรถเลย มันเป็นเลขอีหยังล่ะ 2197 แต่ว่า 2 ไว้เนี่ย 9 ไว้มันอาจจะเป็น 79 ก็ได้ เพราะว่ามันถอยนะ มันถอยอาจจะเป็น 79 เนาะ เออ มันก็ 2197 เลยล่ะ แต่ว่ามันถอย 197 297 2179 เลข 1279 ก็ไม่ละ แล้วก็เลขพี่น้อง เลขพี่น้องก็ ก็ 79 เลขพี่น้องก็ 78 เออ ก็เลยแบบ เท่านั้นน่ะ เพราะว่า 2 7 9 179 179 คือหัวกับสองตัวเลยล่ะ แล้วก็ 12 กับ 79 ก็นั่นน่ะ ไม่เป็น 73 หรอก 79 เลยเนาะ เออ 79 กับ 12 นี่ กับ 12 เออ แล้วก็ 78 เท่านั้นน่ะ 12 79 ถอยเนาะ 79 79 แล้วก็ 12 กับอีหยังบัดนี้ 78 78 เออ 78 เนี่ย ลงให้เขา อันนี้ เลข ผู้ใดอยากได้สามตัวก็เล่นสามตัว เล่นสองตัวก็เล่นสองตัวไปโลด สามหางน่ะ เลขสามหาง 12 79 78 เพราะว่ามันถอยหลังเนาะ แล้วรถคันนั้นถอยหลังจะก่อนก็ยังออกรถเก๋งนั่นน่ะ ครับ ออก 09 เลขทะเบียนมัน 90 แต่มันออก 09 ถอยหลังนี่มัน ระวังนะ แต่เดี๋ยวเลขคู่มือนี่มันยังแปลกๆ อยู่ มันแปลกแบบไหน แบบมันออกแปลกๆ ต้องๆ หาบๆ อยู่นี่แหล้ว จักสิออกหยังก็ โอ้ยเนาะ ถ้าเขาบ่ล็อกก็ ว่าเขาล็อก ว่าเขาล็อกก็ มันสิแม่นบ่ ว่าเขาบ่ล็อกมันก็สิแม่นบ่อยู่นี่แหละ เขาเป็นคนเฮ็ดเด้บ่ เขาเป็นคนเฮ็ดเนาะ เขาก็บ่รู้ของเขา เขาเนี่ย เพราะว่าเขาบ่มีหลักฐานนำเขา เขาก็บ่ เขาว่าถืกก็ได้ เขาว่าถืกก็ได้ คือเขาเป็นเจ้ามือนี่ล่ะ เออ เขาเป็นเจ้ามือของเขา เขาเป็นคนเฮ็ดเองนี่ล่ะ เขาสิออกบ่ออกมันอยู่กับ แต่ว่าอาศัยว่าเขาขายหลาย เขามีเงินหลาย ครับ จักหมื่นฉบับ จักพันฉบับมันหมดอะ มีคนถือเขาก็เลยกำไรคือเก่านะ ครับผม แต่สวยเติบอยู่นี่เลยนี่ ซ้ำนี่ 12 79 78 ครับ 179 279 นี่แหละวันหลังนู่น บ่จักเด้อ บัดนี้จำบ่ได้แล้ว วันพฤหัสเนาะ ประมาณนี้ วันที่ 16 แม่นบ่ วันที่ 16 น่าจะเป็นวันศุกร์ วันเสาร์ครับผม เออ ที่พ่อเขียนไว้ เออ ออกวันเสาร์ ที่พ่อเขียนไว้มันใช้ออกเนี่ย แม่นบ่ 279 ใช้ออก 179 ใช้ออก ครับ แต่หลายปีแล้ว ก็ต้องตัดเอาจังซั่นตัวเลขสี่ตัวเนาะ เออ 78 อันนั้นนะ ก็มีส่ำนี้ก็สิเขียนเอาส่ำนี้ตัว ให้เอฟซีเขาได้เบิ่ง ได้ไปเป็นแนวทาง ก็ถือว่าให้เขาได้โชคได้หมานนำกัน เลขงามอยู่เด้อครับพระอาจารย์ มันก็บ่หลายนำ มันก็เท่านี้ละ มันก็งามอยู่นี่ เลขสวยอยู่ เออ เลขพี่น้องแฟนเพลงอยู่ก็ เขาเนี่ยให้เนาะ เนาะ มันมีที่ต่ออยู่ มันมีที่ตามไปหน่อยสิ เอาอันนี้ไปส่งให้เขา พุทธสงฆ์ ทำไปหวังน้ำบ่ บ่ครับ เอาอันนี้ไปส่ง แล้วก็สิได้ไปเรื่องธุระ ไอ้โครงการฐานพระศิลป์นำ ไปหาสัตดีทางอำเภอนะ ไปถามเขารายละเอียดเบิ่ง เออ ว่าเขาให้เฮ็ดอิหยังแหน่จังซี้นะ ก็พอดี ของยังสิได้กลับมา เด็กน้อยมันมีรถรับส่งอยู่แล้วครับ มันมีรถรับส่ง เดือนเขาเอาจักร้อยหรือ 700 แล้ววะ เออ ปีกายแล้ว 600 ปีนี้น่าจะเอา 700 เออ ธรรมดาน้ำมันมันก็ขึ้นเนาะ 700 หรือ 800 ผมคิดว่าจะเอาอะ ปีนี้ เออ เกิดมาปีนี้ ถือว่าเลขงามอยู่ดอกพระอาจารย์ จังผมก็ว่า เลขงวดนี้น่าจะเข้าแทบทุกจุดเลย ก็เบิ่งถ้ามีโชคมีหมานนำกัน ใครเนี่ยงวดนี้เนาะ บ่ได้มีคนฮู้คนเอ่ยเนี่ย เดี๋ยวถ้าสรุปได้จังไหน เดี๋ยวมื้อเลขออก เดี๋ยวมื้อสรุปเลข เดี๋ยวผมสิขออนุญาตเอาเบอร์พระอาจารย์ลงนำเด้อ โทรมาก็ได้ดอกพ่อ เออ โทรมาก็ได้ มื้อ โอ้ มื้อเลขออก ครับ ครับ โทรมาแล้วพ่อก็เว้าสะดวกเอาเลย โอ้ ถ้าท่านให้ผมอันนี้เลยเนาะ ครับ เพราะว่านี่ อย่าให้มากวน ที่ว่าไปว่ามาน้ำมันรถก็แพง ครับ เพราะว่ามื้อนี้โทรมาก็ได้ ครับ โทรมาแล้วก็รู้ที่เขาไปเลย ครับ ก็ง่าย ครับ เดี๋ยวว่าเดี๋ยวฝนรบกวน เออ มันนี่ก็ จังได๋ก็ เอฟซีก็พิจารณาเป็นแนวทางเด้อ บาดนี้ ผมก็สิได้จบคลิปไว้เพียงแค่นี้ล่ะ ท้ายสุดนี้ก็ขอให้ทุกผู้ทุกคนจงมีโชคมีชัยนะครับ สวัสดีครับ